안녕하세요. 몽실몽실한 에리입니다. 여기는 초능력을 파는 상점입니다. 돈 좀 벌어볼까? 아, 잠시만요. 내가 만든 게 어딨더라? 여기요. 그럴듯하게 만들었다. 아, 뭔 소리세요. 쟤도 어떤 능력을 얻고 싶나요? 아, 땡땡. 여기로 뽀로로 인형 보내주세요. 아, 진짜 귀찮네. 아, 오늘 집에서 창문 열고 나는 개똥벌레 라고 외치면 능력이 생겨요. 네네, 안녕히 계세요. 다음 손님. 안녕, 능력 뭐 살 거야? 메뉴판은 I 버튼에 있어. 엉엉, 내 계좌로 보내줘. 아싸, 벌써 호구 2명. 창문을 열고 나는 개똥벌레 라고 외치면 능력이 생길 거야. 응, 자, 다음 손님. 예? 주문에 다짜고짜 그런 말 자제해주세요. 정말 죄송합니다. 아, 제가 사과문을 쓰겠습니다. 그럼 좀 끌게요.